দিরাম না, আমারে দেখি টেকা দেও। তোমারে দিরাম না, ওই যে ধান কুড়ানি যে দিলা, এগুন আনা লাগতো না নি গিয়া? ও হুনো চাই, আমি কিলা আনতাম ছয় ফালি ধান? ও, তে আমি কিতা গিয়া আনতাম নি? না, না, তুমি যাইতায় কেনে? মনু কই? এ মনু, মনু রে, মনু। কিতা বা, ডাকো কেনে? ও বেটা, ধান তো মনো কয় কুটানি শেষ। এরে, অগুনতা লইয়া আগি যা, অউ নে পয়সা। এক মাত মাতলায় রে বা, আমার যেমন খাইয়া কুনু কাম নাই, তুমি কিতার লাগি? বাবা রে, আমি শরীল দিয়া ভার বইতাম পারমু নি? এক কাম কর, আফজলরে নায় পাঠাই দে, গেল কই হে? আমি কিতা তার লগে থাকি নি? দেখো তুকাইয়া কই গেছে। মনু, ও বেটা। আব্বা, আপনার তো কুনু কাম কাজ না, তো এনরে হেনরে না তুকাইয়া নিজে গিয়া আনিলিলে তো অই যায়। ইখান তানরে কইতে কইতে হামার না, বুড়া অইছইন নে, আইজ চাকরির বাদে অইছইন। আয় গো মাই, আমরা ঘরো যাইগি। ওই, এই তুই তো কাম করা লাগবো। বইয়া আনা তো সম্ভব নায়। দেখি এখন রিক্সা পাইনি। সালামু আলাইকুম বিয়াই, বালা আছইন নি? ওয়ালাইকুম সালাম, বালা আছি ভাই, আপনে বালা নি? জি, আলহামদুলিল্লাহ, বালা আছি। ও বিয়াই, অখন তো আপনার সুখর সময়। কিওর সুখ? অউ বয়সো কাম কাজ করতে করতে তনাই নাই। অউ কিতা কইন? দুই ফুয়া থাকতে এবো আপনে কাম করা লাগে নি? আর দুখ তুলিয়া লাভ নাই বিয়াই। হুনউক্কা বিয়াই, বউর উতার লগে হাসি খুশি থাকইন যান, ঢং তামাশা করইন যান, দেখবা তারাও আপনারে বালা পাইবো। বুঝলাম না বিয়াই, কিতা কইতা চাইরা? সব সময় যে রাগী রাগী ভাব থাকে, মন খারাপ থাকে, অউ কারণে তারারও একটা বিরক্ত লাগে। অইতো পারে। আচ্ছা, দেখমুনে চেষ্টা করিয়া। চেষ্টা নায়, আপনে আইজ থাকি সবর লগে হাসি খুশি থাকবা, ঢং তামাশা করবা, দেখবা আপনারে সবে বালা পাইবো। আচ্ছা, তে আর যাইগি বিয়াই, একদিন আইন যেন বাড়িবায়। জি, আইমুনে, ফুড়িগুরে দেখারও খুব জানে টানের। আইমু আপনার অনো, যাইগি? আচ্ছা, আচ্ছা, যাইগি, মেশিনো যাইতাম। অয় না, অয় না, অয় না। হে, তুমি বাড়িত আইছো নি? তো কিতা অইলো? আখতা আব্বা আইবা। আমি ডরাই না কিতা? হুনো, প্রেম করতে অইলে সাহস লাগে। আমার তো সাহস নাই গো সোনা। আমার কাছ থাকি নেও কি 2 কেজি? ও হুনো, সাহস নেন কিলা? চাইলে নেওয়া যায়, নিতায় নি? আমার লাগের না। তে হুনো, আমি তুমার কথা ভাবিরে সবটা খুলিয়া কইছি। এরে, গেলায় কই? ভাই, বারো। তুমি যে খালি আত, চাউল কই? এরে হুনো, ধান কুটানি বাকি রইছে গদন। রিক্সা এখান থইয়া আইছি, শেষ অইয়া হারলে রিক্সায় লইয়া আইবো। নিজে উবাইয়া লইয়া আইলে কিতা অইলো নে? বাড়িত কিতা কাম ফালাইয়া থইয়া গেছো নি? তে কাম নাই নি তে, তুমার লগে গপ করাও তো একটা কাম। আও, গপ করি। ও সোনার মাই গো, আইজ তো গপ কইতে কে আইলো? খালি গপ নায়, তুমারে লইয়া গান গাইমু, নাচও দুইটা দিমু। আও, আও। সুহাগ চাঁদ বদনি তুমি নাচো গো দেখি, সুহাগ চাঁদ বদনি তুমি নাচো গো দেখি, সুহাগ চাঁদ বদনি দেখি নাচো গো দেখি। ও না মনু, ও বৌমা, জলদি আও রে। দেখো, তুমরার বাপর কিতা অইলো? কুন্তা অইছে না, চাঁদ কিতা গো, কিতা অইছে? বদনি তুমি নাচো তো দেখি। ও বেটা মনু, ও বৌমা, আইজ আমার নাচতাম জানে কর। আও, তুমরাও আমার লগে আও। ও আব্বা, তুমার কিতা অইছে বা? ও আম্মা, আখতা ধরি কিতা অইলো গো বেটার? ও বেটা মনু, আমার মনে অয় তোর বাপরে ভূতে ধরিলিছে। হ্যাঁ, ভূত? দুরু, তুমি ডরাইও না, আমি দেখরাম। বিষয়টা তো মনে অয় অন্য লাইনে যারগি, দেখি কতখান যায়। এরে, হুনো। এরে গো, তুমার কিতা পেটো ভুক লাগছে নি? কুন্তা খাইতায় নি? হ্যাঁ? বালা নাচো তো দেখি, বালা নাচো তো দেখি, সুহাগ চাঁদ বদনি দেখি, নাচো তো দেখি। ও আব্বা, ইতা কিতা লাগাইছো বা? ই পাগলামি করায় কেনে? হ্যাঁ? আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। আমার বন্ধু দয়াময়, তোমারে দেখিবার। আব্বার কিতা অইছে? আব্বারে ভূতে ধরিলিছে বে, ভূতে। এই, অনো খাড়া, হারামজাদার ফুয়া, দৌড় মারবে না, না করলাম। এরে, বাদে নাচবায় নে, ঘরো আও, ভাত খাইলাও আইয়া। না, না, আমি ঘরো যাইতাম না, আমি অনো মাঝে বইমু। আমার বন্ধু দয়াময়। আব্বা, আপনে অনো বউক্কা, আমি আপনার লাগি ভাত লই আইরাম। আমার বন্ধু দয়াময়। ইয়া, তুই এক কাম কর, দৌড় মারিয়া গিট্টু কবিরাজরে লইয়া আয়। আচ্ছা ভাইসাব। হ্যাঁ, গিট্টু কবিরাজরে আনিয়া কিতা করতে? ভূত থাকলে না যাইতো, অখন দেখি কই থাকি কই যায়। হক মাওলা, ও মতই, দে আওলা। লা ইলাহা ইল্লাল্লাহ। ও মতই, আইজ দেখি মোল্লা উল্লা আয় না। আইবো, আইবো, তুরা সবুর করো। গিট্টু কবিরাজে কয়, আল্লাহ তাআলা দয়াময়, সবরের ফল কইছইন আল্লাহ, মিষ্টি অয়, মিষ্টি অয়। সবুরেতে বান্দার পরিচয়, ও গিট্টু রে, সবুরেতে বান্দার পরিচয়। এই হালার হালা, তুই দেখি আমার নাম ধরি ডাকস? এই, তে তোরে কিতা ভাইসাব ডাকতাম নি? কইছি নু, বিজনেসের সময় আমারে গুরু ডাকতে। ও, আমার ভুল অই যায় গুরু, গান আবার করউক্কা শুরু। খাড়া, তুই আমার ধ্যান ভাঙছস, আগে ধ্যানো যাই। যাও, ধ্যানো যাও। হিল, hill, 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 hill. গিট্টু কবিরাজে কয়, আল্লাহ তাআলা দয়াময়, সবরের ফল কইছইন আল্লাহ, মিষ্টি অয়, মিষ্টি অয়। হক মাওলা, ও মতই, দে আওলা। লা ইলাহা ইল্লাল্লাহ। কবিরাজ ভাই, কবিরাজ ভাই, জলদি আমার লগে আউক্কা। এই আফজল, গুরুজির লগে ইলা মাতুন না। গুরু কও, গুরু, গুরুজি কও। গুরুজি, আব্বারে ভূতে ধরিলিছে। ভাইসাবে কইছইন আপনারে লইয়া যাইতাম। এই, হাছাউ ভূতে ধরছে নি? ভূত আবার মিছা অয় নি? ও মতই ভাই, জলদি আও গুরুজিরে লইয়া। গুরুজি, তশরিফ উঠাউক্কা, হাজতির বাড়িত যাই। হক মাওলা, ও মতই, দে আওলা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আয়না, ও আয়না, আয়না গো। কিতা বাবা? ও বেটি, ময়নায় ফোন দিছিল, আমার বিয়াই কটাই মিয়ারে বুঝি ভূতে ধরিলিছে। ইতা কিতা কও বা, ভূতে ধরিলিছে? ওই বেটি, আমার তো বিশ্বাস অর না, অউ একটু আগে আমরা দুইজনে এখানো আছলাম। ও আব্বা, আও বা, তালই সাবরে দেখি আই। না গো মাই, ভূত একজনর গেছ থাকি আরকজনর গেছে যায়। অতার লাগি তুমার কাছে আইবো নি? এ বেটি, আইতো না যে ইখান তোরে কে কইলো? ও আব্বা, অত ডরাও কিতার লাগি? আও দেখি আই তালইরে। না গো মাই, আগে ভূতে ছাড়িয়া যাউক, তারপরে দেখাত যাইমুনে। ও আব্বা, তে আমি গিয়া দেখি আই অই। কুনু দরকার নাই, মারিয়া যায়গি তে জানাজাত যাইমুনে। যা বেটি, ঘরো যা। এক ডর রে বা আব্বা তুমার জানো। জান দিয়া হকলরউ মায়া আছে বেটি। আমার বাড়িত নিয়া আবার উঠি যায়। ওবা, ওবা, একটু শান্ত অইয়া থাকো। সোনা বন্ধু শান্ত অইয়া থাকো। রে, তোমারে দেখিবার মনে লয়। সোনা বন্ধু। হক মাওলা। ও মতই, দে আওলা। ইল্লাল্লাহ। এই যে বাটপারর বাইচ্চা, মুতিয়া পানি লয় না, হে বুলে কবিরাজ, সবতা আউলাইলার। ও গিট্টু, দেখ রে বা, কিতা অইলো? আমার মনো অয় বড়টায় লাগাল পাইলিছে। ওবা মনু ভাই, বেয়াদবি কইরো না, গুরুজি কইয়া ডাকো। গিট্টুরে আমি গুরুজি ডাকতাম নি? ভাইসাব, ডাকিলাও রে বা, আমরা নু বিপদো। আচ্ছা, গুরুজিও বালা। অখন দেখিলাও রে বা, সমস্যাটা কিতা? এদিকে আয়। অনো আয়। খোদা, ফোন করো রে খোদা। কিতা দেখলায় বেটা, গুরুজি? মাই গো, বেটারে তো খিজলি ভূতে ধরিলিছে। খালি খিজলি মারি আছইন না নি? অয়, অয়, আমি ভাত খাওয়াইতাম পারছি না, খালি খিজলি মারি আছইন। ওবা গুরুজি, যাইবো নি গিয়া ছাড়িয়া? কেনে দিত না? আমি গিট্টু মিয়া যে জাগাত ইন করিলিছি, ইনো ভূত ফেরত সবতা ভাগি যিবো। কিচ্ছু লাগবো নি বা গুরুজি? এক দামে একটা কালা খসি লাগবো, আর গুরুজির হাদিয়া 2275 টেকা লাগবো। দিমু রে বাবা, যেলা পারো তান গার থাকি ভূত অগু হরাও। বাটপারর বাইচ্চা গুতা মারি খসি অগু নেয়গি না কিতা? এই কবিরাজ। ইন্না লিল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কও বাবাজি। খসি নিয়া রাইত 12টার সময় তিন রাস্তার মুখো দেওয়া লাগবো। খাইলায় নি? চাইছলাম খসিটা মারি দিতাম। এই কবিরাজ, কিতা চিন্তা করস? তোর ভিতরে কিতা আছে কই দিতাম নি? না রে বাবা, তুমি যেলা কইবায় অলা। মনে অয় হাছাউ ভূতে ধরছে, ইনো ফায়দা লুটা যাইতো না। গুরুজি, আমি আইজু খসি আনিয়া আপনার গেছে পৌঁছাইয়া দিরাম। হক মাওলা, হে মতই, দে আওলা। ইল্লাল্লাহ। মনু ভাই, খসির লগে হাদিয়াটা ফাটাই দিও। যাইরাম গি। ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ। আফজল, কাম কর। ধর। তুই গিয়া খসি একটা লবি, যা। যা, খসি একটা লবি, যা, যা। আরে, তুমি এখন কই যাও? এই, কিতা কর? আমি কই যাই? আব্বা, যাউক্কা গি, আপনার যেখানো যাওয়া চায়, ওখানো যাউক্কা গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে বা হালা? অনো খাড়াও। আমারে দেখলে ডরাও কেনে? আপনে কিতা সুস্থ নি বিয়াই? আমি ডরাইরাম আপনারে দেখিয়া। বুঝলাম না, হে বুদ্ধি দিয়া দেখি উল্টা ডরায়। কিতা বিষয়? অউ মনে অয় ভূত আজিরর, ভাগি যাওয়াটা বুদ্ধিমানর কাম অইবো। ও বিয়াই, যাও কই? না, যাইতাম আবার কই? থুড়া মুতা যাইবো নি? মুতইন তো ঘরো বা, বাইরে পেশাব করইন। বাইরে বা, আমার একটু তাগদা আছে, আমি যাইতাম গি অইবো। এই রে, বড় ঠায় ধরিলিছে নি। ও বিয়াই, আমি আপনার একমাত্র বিয়াই না নি? এই মরম আলী। ওরে বাবা রে, ও আল্লাহ রে বাবা, ও আল্লাহ। ডরাইয়া নি আগে দিছে। ও বিষ কাটো। আল্লাহ। লা ইলাহা ইল্লা আনতা ইন্নী কুনতু মিনাজ জালিমিন। এই বাইলেন রে ওরা, জানর ডরে কিতা উল্টা পাল্টা করলে, কাপড় পরাইলাইছত নি, ভুল পরি ফালাই দিলে। আবো পড়ছে না বা, অইলে ভাব বালা নায়। ডরাইস না, আমারে ভূতে ধরছে না। ধরছে না? ইতা কিতা কও বা? না কইরাম ধরছিল নে, তারা খানিত গেছে। ও আচ্ছা, কেনে রাখছো কটাই চাচা? হুন, ছাগল যে তিন রাস্তার মুখো নিয়া ছাড়বে, ইগু নিয়া ছাড়িস না, তোর বাড়িত লইয়া যাইস গি। জিন্নাত বাড়িত লইয়া যাইতাম কেনে বা? টেকার দরকার বা হালা, হুনো কিতা কই। এরে, বটে লই। ও বা, কটাই চাচা, বাদে যদিন বেশবো পড়িবা। পড়তায় নায় বা হালার বেটা, আমি আছি তো। যদি গিট্টুয়ে টের পায়? এই, এক বিরিঙ্গি দিমু, কই যাইবো গিট্টু কবিরাজ? আচ্ছা, তার গোপন দুখান খবর আমার গেছে কও চাই, তো তারে সেভ করতাম পারমু। আটো, কইরাম আটি আটি। ওই, কও, কও, আমারে কও। ময়না, ও ময়না, আম্মা। আম্মা কই গো? কিতা বেটা, অত দেরি করলে কেনে? ওগো, আফজল আইছে না নি এবো ছাগল লইয়া? না, এখনো তো আইলা না। ময়না, আব্বা কই? বারইয়া যে গেছলা, আবো আইছইন না। আল্লায় জানইন, কুনবায় কার ডাকাতি কররা। এরে, আইজ আব্বা আইলে আমরা হকলে মিলিয়া মাফ চাওয়া উচিত। আমরা কত দুর্ব্যবহার করছি তাইনর লগে। যদি সবতা খিজলি পুতরে কই দেইন। বালা কথা মনো করছো গো মাই, হকল থাকি আমিও বেশি বেয়াদবি করছি। আম্মা, কেউর থাকি কেউ কম নায়, জমাতর সহিত মাফ চাওয়া লাগবো। অনো দেখি আফজল আইছে। কিতা বে, ছাগল আনছস নি? অয়, ছাগল ঘরো ঘরো বান্ধা, মতইরে কইছি আইয়া নিতো। তুই একটু কষ্ট করি নিয়া দিয়া আয় রে বা। যত জলদি চালান ছাড়া যাইবো, অত জলদি বলা দূর অইবো। অয় রে পুত, কষ্ট করি যাওগি ছাগলটা লইয়া। আচ্ছা, যাইরাম। তুমরা একলগে মাফ টাফ চাওয়াত যাইও না, আমারে লগে রাখিও। ময়না, আব্বা বাড়িত আওয়ার লগে লগে আত ধোয়ার পানি উনি দিবা। আর তুমারে কইরাম। ও বিয়াই, বিয়াই, ও বিয়াই। আব্বা, আমার পরীক্ষার ফিস লাগবো। পরীক্ষার ফিস নু বেটি, কদিন আগে নু দিলাম। এখন আবার লাগবো। কেনে, অখন আবার লাগতো কেনে? বারবার দেওয়া লাগে না কিতা? বিয়াই বাড়িত নি? ও বিয়াই। ইন্না লিল্লাহ। যা গো মাই, তুফান আইছে, ঘরো যা, ঘরো যা, দৌড় দে, দৌড় দে, দৌড় দে। হ্যাঁ? আমারে দেখি গিয়ে দরজা লাগাই দিল কেনে? ও মরম আলী, মরম আলী, এই, আমারে দেখিয়া দরজা লাগাইলে কেনে বে? জানোর নিরাপত্তার লাগি। এই, আমি কিতা আজরাইল নি বে? আমি কটাই মিয়া। বাইরে বা, যেবায় আইছো অবায় যাওগি। কুনু ভুল করি থাকলে মাফ করি দিও। ও আব্বা, ইতা কিতা কও? হে খন্নাসর ফুড়ি, তুই মুখ বন্ধ কর, খিজলি পুত আইছে। ও মরম আলী, আমি তুমার বিয়াই নায় নি বা? আমি কটাই মিয়া, আমি ভূত পেরত কুন্তা নায়। আমি মরম আলী, মিঠা কথায় অত জলদি ভুলি না। তুমি যাইতায় গি পারো বিয়াই। হায় রে হায়, এই মাইলে নোরা মাত্র দুখান মাত মাতমু, দরজাখান খুলো। ও বেটি, বড় ডাইল জ্বালাইয়া আন, আর সোনার ঘর পানি আন, শরীর বন্ধ করা লাগবো। ও বিয়াই, বিয়াই, হায় রে হায়, নিজে বুদ্ধি দিয়া অখন তুমি ডরাইরায় নি? ও বিয়াই। আমি বাড়িত নাই। দূর, বাড়িত আওয়ার বাদে কি অপমানটা করলো? গুলাম খানোর। ইয়া গো মাই, আল্লায় বাঁচাইছইন। আমার ফুড়িরে একটা ফোন লাগা। ইতা কিতা কও বা? তুমার তাইন কুনু ক্ষতি করছইন নি? আল্লায় বাঁচাইছইন। ও আব্বা, 200 টেকার শিন্নি করিয়া মুকামো দিও। আচ্ছা, চিন্তা করিও না, আমি তাইনরে কইরাম। এরে, কই গেলায়? জলদি আও। কই গেলায় তুমি? কিতা অইছে? তুমার লগে আসর করিল না কিতা? না গো, হুনো। ভাবি, ইতা কিতা কও? সর্বনাশ। এই, ইনো সর্বনাশর কিতা দেখলে? তারা দরজা লাগাইয়া বইতা আছইন, আব্বা আইছইন। না রে বা, আবার যদি যাইন গি, বেটারে দি বিশ্বাস আছে নি? আমি আই। ইগু আবার যায় কই বার অইয়া? আমি বুঝছি কই যার। ও বেটা মানু, দেখোস না তোর বাপ কই, বাদে নি আরো কার বাড়ি গিয়া হামাই যায়। ই সাহস আমার নাই গো মাই। ভূত কেউ তুকাইয়া বার করা যায় নি। তুমার সাহস থাকলে তুমি যাও। ময়না, ঘরো। আমারও তো শখ নাই রে বাবা, ভূতর আছাড় খাইয়া মরতাম। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। হক মাওলা। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। হক মাওলা। ও মতই, দে আওলা। ইগু দিকে আবু আইলো না? ইল্লাল্লাহ। এই, ফাক্করবাজি ছাড়, আর কামর মাতো আয়। ওবা কটাই চাচা, কবিরাজ গিট্টু মিয়ারে কইরায় নে ফাক্কর। গুরুজি ডাকো, গুরুজি। আচ্ছা, ডাকমুনে, সমস্যা অইতো নায়। এরে হুনো বা হালা, বউর আতর পিঠা খাইয়া হউর বাড়ি ছাড়ছিলায় যে, ইখান কিতা ই গাঁওর মানষে জানইন নি? না বা, তুমি জানলায় কিলা? অখন বুঝ, আমার লগে কুন্তা আছে কি নাই। এক পরীক্ষায় উত্তীর্ণ অওয়া যায় না, আরেকটা দেও। বউয়ে কিতার লাগি পিঠা দিছিল ইখান কইলিতাম নি? লাগতো না, পরীক্ষাত পাস। ওবা কটাই চাচা, আমি যে কইছলাম খিজলি ভূত, ওটা না আর কুনটা? এই হারামজাদা, খিজলি ভূত কিগু বে? তোর মার নাম অই, আন্তাজি খান মাতিলিলে খবিস খানর। ওবা, তে তুমি ইতা জানলায় কিলা? হে? ও, আমার লগে আরো বড়টা। এরে কাম করিস, বিয়ালে আমার বাড়িত মতইরে লইয়া যাইস, আমার চিকিৎসা করিয়া আইবে নে। ওবা কটাই চাচা, আমার বিদ্যা ইতা ফেল রে বাবা। বিদ্যা কুন্তা থাকলে না ফেল মারতো, যেটা আছে ওটা লইয়া যাইস, নাইলে আইয়া আছাড় মারি কমর ভাঙ্গি ফালাই দিমু। লাভ হানুর। হ্যাঁ? ও মতই, ই কুন বিপদো পড়লাম? এ বেটা মতই, সব ব্যবসাত রিস্ক আছে রে। এখনো সময় আছে রে, চলো গাঁও ছাড়িয়া ভাগি। যাইতায় যে তুমার বাপে তুকাইয়া গিয়া কমর ভাঙবো। যা আছে কপালো, একটা রিস্ক লইলাই। হুনো, বেশেপ দেখলে আমারে পাইতা নায়, ইখান আমার আগেরই কথা। হারা। হক মাওলা! ও মতই, দে আওলা। লা ইলাহা ইল্লাল্লাহ। চল। চলো। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। আয়না, ও আয়না, আয়না। কিতা? তুমি কিতার লাগি? কিয়ে? কিতার লাগি মানে? আব্বা বুলে আইছলা? অয় তো, আব্বায় দেখিয়া দরজা লাগাই দিছইন। বালা করছইন, বেটারে নানি খিজলি ভূতে ধরিলিছে। হাছাউ নি? অয়, অয়, খালি আছইন আর নাচইন। ইয়া আল্লাহ, আর কেউরে পাইছে নি? আর কারে পাইতো? তুমি পাগল নি? তে তুমি আছো কেনে? হায় রে জ্বালা, আমি আসতাম না নি? কিতা বা ফুতরা বেটা, তুমি কেনে কিতার লাগি? আইলাম বা তালই, আপনারারে দেখাত। কেনে বেটা, আমরার কিতা অইছে? কিচ্ছু নায় বা, আব্বায় বুলে আইয়া, ইয়ে। ওই বেটা, হারছিলা তুরার লাগি জাফটা মারিয়া। তে অখন আমরা বালা আছি রে বাবা, যাওগি তুমি। জি অয়, যাইরাম গি। ইয়ে, আয়না। আর আয়না মারাইস না বেটা, হুনছি জিন্নাতে জাগা বদলায়। এই বেটি, তুই ইনো খাড়াইতা আছস কেনে? যা ঘরো যা। দেখলায় নি, এক ভূতে হকলরে দৌড়ার নি। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। হক মাওলা, এ মতই, দে আওলা, ইল্লাল্লাহ। কই বা কটাই চাচা? কটাই চাচা? হ্যাঁ? কিতা বা? আইছো নি রে বাবা? ও ফুত, ছাগল পাইছো নি? না। পাইছি গো। ওবা কটাই চাচা, লও 4000 টেকা। অন্তন তুমার 2000 রাখো আর আমার 2000 দেও। দূর গুলামর ফুয়া, আমারে ওলা নাটাইতে আছলে নি? কিতা রে মতই? কুন্তা তো বুঝলাম না। ফিসকি গেছে। এ মতই, কিতা ফিসকি গেছে? ও কটাই চাচা, অখন তুমি সামাল দেও রে বা। আমি একটু বাজার থাকি আই। আব্বা, আপনার লগে তো ভূত বা। দূর বেটি, আমি কইছি নি, আমি তোর হড়িয়ে কইছি। কিতা বা আব্বা? আমি তো কুন্তাউ বুঝিয়ার না। মনু, আমি সবতা বুঝরাম, ইতা তোর বাপে বং ধরছইন। ঠিকউ কইছো। এরে, আমার বিয়াই মরম আলিয়ে কইছলা, তুমরার লগে একজরা হাসি খুশি ঢং তামশা করতাম, আর তুমরা ধরিয়া নিলায় যে আমারে ভূতে ধরছে। হ্যাঁ? ভূত নায় নি বা কটাই চাচা? কিওর ভূত? কার ভূত? কিতার ভূত? এরে, অইলে ভূতে ধরায় রে বাবা, বড় খাতির যত্ন পাইছলাম রে। ঠিকউ কইছো আব্বা, তুমার প্রতি আমরা বেখিয়াল অইগেছলাম, যা ইচ্ছা তাই ব্যবহার করছি। সামান্য মিথ্যা অভিনয় করায়, জানর মায়ায় ঠিকউ আমরা তুমার সমাদর করছি। তুমি ঠিকউ কইছো, দুনিয়াত আমরা ভূতর ডরে কত আদর যত্ন করছি আব্বারে, অথচ আমরা আখিরাতর আজাবর কথা ভুলি গেছলাম। এরে গো, তুমি আমরারে মাফ করি দিলাইও, আইজ থাকি আর কুনু অযত্ন তুমার অইতো নায়। ও মনু, আমি তো ঢং তামশা করছিলাম, এক জেরা মজা করছিলাম, কিন্তু ই মজার মাঝে যে তুমরার অত বড় একটা ভুল ভাঙবো, আমি তো কল্পনাও করছি না। আব্বা, আল্লায় যেখান করাইন, বালার লাগি করাইন। অইলে এখন তালই সাবর উপরে একটা প্রতিশোধ নেওয়া লাগবো। ও ছোট ভাই, আব্বার উপরে তুমি আবার কিতার প্রতিশোধ নিতায়? বুঝরায় না নি, তুমার বইন তার গেছে বিয়া দিতায়। ঠিক আছে বেটা, মরমর দুইওগু পুড়িয়া নিয়া আমি দেখাই দিতাম। হ্যাঁ? ও, তুই তো কিতা কস? এই হারামজাদা, চান্সে কাম লইলিতে চাইরে নি? ও আব্বা, আমি তুমার ফুয়া না নি বা? হ্যাঁ? ফুয়া? ওই, ইখানউ তো হাছা।